쏟아지는 요즘 뭐가 좋은 건지 정말 헷갈리죠? 오늘 영상에서는 디자인부터 가격, 품질, 실용성, 가성비까지 제가 전부 따져봤습니다. 이 중에 당신의 인생템이 있을지도 몰라요. 제품이 궁금하시다면 아래에 더보기란 혹은 댓글을 확인해주세요. 링크를 타고 구매하셔도 구매 건당 수수료가 발생할 수 있으나 구매 가격에는 영향을 미치지 않습니다. 영상이 도움이 되었다면 구독과 좋아요 부탁드려요.